真早啊，开得早，也落得早。我明白了，你是怜悯我半世飘零，老来无依，丢掉了故乡，失去了亲人，孤单单在这江南杭州，西子湖畔，与梅相伴，孤影自怜。我这一辈子呀，都在寻觅，都在漂泊。我曾有一个是今则是生命的夫君，心似今日，情似今日，过着无忧无虑的日子。可是世间好物不见了，新婚3年，突遭变故。 奉天承运，皇帝诏曰：礼部侍郎赵清之，徇私乱党，居功至伟，即日起擢升为礼部尚书，钦此。 哎呀，恭喜赵大人哟！恭喜恭喜！愁肠郁结为自负，人间命憔悴瘦身一双泪 清照，清照，你回来了。明诚本想留下来，就岳父蒙冤一事求助爹爹，奈何声名难违呀。 你一番好意，清照感激不尽。今天我只想再见你一面。 清照，你何出此言？有何委屈，快对明诚说来。 千言万语在嘴边，欲言又难言。只怕他负子伸冤冤，却因是莫使他遭遇为难，风口浪尖。 好，告辞了，夫人请留步，告辞，告辞。母亲。 儿啊，快随你爹送客。 母亲，清照回来了。 啊， 宝宝。 媳妇，你来了，怎么不进家门？ 我已是无家可归之人了。 儿啊，去吧。 你，哎呀， 儿啊， 哎呦， 儿啊，哎呀，快叫老爷！ 哎呦， 儿啊，啊，老爷！ 儿啊，儿啊，因何不说？爹爹，孩儿心痛难忍呐。 快，快叫郎中来。 不必了，爹爹。心病还需心药医呀。 心药？ 爹爹，清照她忧伤娘亲，如今又痛别慈父，剩孤女一个，心碎欲绝，还望爹爹救救岳父。 唉，亲翁被捉，也是为父的心病啊。为此我几番上奏，差点被胡奴申上。 如此说来，公公煞费苦心了。 毕竟是姻亲嘛，朝堂上不能据理相助，暗地里倒是力保。媳妇啊，你爹能有个活命，已是不幸中之万幸了。按朝廷律条，身为乱党，本该凌迟处死。 爹爹，岳父他为人刚正，为官清廉，再有乱党一说，定有奸臣勾结。 儿啊，你初生之犊，切不可妄议朝政，信口开河。 好人赵信，清浊混相，爹爹你身为礼部尚书，当查个水落石出。 吾儿有所不知，莫说你的岳父不保，就连你的妻房也难留啊。 此话怎讲？ 实话对你们说了吧，圣上苦于民不生，祸患无穷，因此严令乱党侵入，无论男女老幼，30日之内离开汴京，不得反悔。 老爷， 圣谕即将颁布，为父怎敢徇私，以成把柄？你们夫妻就此。 爹爹， 还望吾儿远离金石之下，再洒儿女之情，潜心仕途，早进朝堂。 哼，仕途？朝堂？哼哼，如今我连自己的娘子都保不住，还谈什么仕途朝堂？爹爹，当初是你为儿撮合，成就佳偶，而今亲遭祸故，亲遭祸财，你就忍心一对恩爱夫妻生生拆散吗？ 儿啊，你要体谅你爹一片苦心呐，儿啊。 此手可热心可寒，何况人间父子情。 我与清照留则皆留，走则同走。 真是阡陌难调。此乃圣命，为父若是顶风抗言，天子丢官，更祸及一家老小。 老爷，你，哎呀，儿啊，你千万不可到此。老爷，老爷。 这个家，这个家，清照，你我远走高飞吧。 明诚，我还是独自离开为好。 清照，明诚我恰恰男儿，怎能抛下娘子，独自飘零？ 明诚。 清照。华儿亲，华儿亲， 华儿亲。 清照，师父随我多年，不离怀抱，如今相认于你，见此房，如见于父。 玉传云，君若有心，相思变红颜。 不语者，心似金石，情坚意笃。 传云在，任凭秋水，魂牵梦萦。 就这样，一个女人赖以栖身的家，散了，散了。那时节，朝廷内忧外患，金兵大肆入侵，江山风雨飘摇，亲人离散，国破家亡，我还剩下什么？皇上。 思思，苏州何曲？ 此乃李后主之作。 啊，还有一首，最是仓皇辞庙人，教坊游走别离歌，垂泪对宫娥。 皇上！皇上！ 何事？ 边关传来捷报，金兀术领兵万户边寨，将士伤亡惨重。 啊！ 边关清军增援精兵良将。 唉，朝中哪里还有什么精兵良将？原有大臣，杀头的杀头，流放的流放，真不该呀！都是那个赵廷主出的什么馊主意，害得朕失去多少栋梁。速把赵廷主召来见朕。两次验证。此情无计可消逝，才下眉头，却上心头，却上心头。 汉军却是断虎狼。老爷，你要保重啊！ 明瓒，为父对不住你呀。 老爷。 当官要节当，此案共身亡。当年岳父赵流芳，都是我落井下石，背弃同乡。却见你心事起暗跳。一手插山，好鸳鸯。老来纵横愧疚难当，愧疚难当。人将是写作，莫使遗恨万年长，万年长。儿啊儿啊儿，这里是谁的秀才刘官长？这里是谁的秀才刘官长？愿你夫妻重聚首，轻舟 淮海扑朔迷离，官道荆棘丛生，人心喜怒无常，为父我深陷其中，难以自拔呀。 母亲。 早知今日，不如告老归去，而今晚矣，晚矣。见真情，何止万千规矩怎言讲？娘子啊，亲密的当牛做马也难偿。抬头见，眉目纷纷来飞扬，来飞扬。梅呀梅，3年来，难得你与我爱情相依相伴，驱他寂寞，慰他彷徨。梅呀梅，小生在这一拜之中，已见我赵家对清照的万千规矩。 宝玉在，心似精神，情坚意笃。 谁用这任凭秋思，万千梦呓。清照，岳父大人可有音讯？ 爹爹他一蓑烟雨，浪迹天涯，余生永不返帝城了。 清照， 不知公公可好？ 唉，神仙淮海悬河，落得吐血身亡。 此事无常啊。 爹爹临终之前，两纸书信，命我远离官场，我也总算彻悟了。小贼从此事，江海寄余生。清照，我们再也不分开了。从今以后，远离京城喧嚣，隐居世外桃源。走，我们上路吧。 去哪里？ 青州老家，归来堂。 归来堂。 归去来兮，归园田。粗茶淡饭一米田，一米田。听牧童短笛令人醉。 唱翠袅袅车马鞭。 从今后丝丝茶，郁郁葱葱竹林一片。 共此生，一福州，农舍不消残旧，死物捐连生，却道海棠依旧，知否？知否？应是落梅红收，难忘那十年好时光，轻舟归来罢。 明诚，家中宝物甚多，为何你对此壶情有独钟？ 据说此壶能防酒中下毒。 看壶身，像是西夏王公子珍宝。 若是毒酒，经此玉壶一捻，便可见酒中冒泡，上上飞腾。 果真如此神奇？ 那当然了，且买砒霜半两，当场一试便知。 明诚，你潜心经日，走火入魔了。 好好好，不买砒霜，但要买酒，今日你我再喝个痛快。小梅， 哎， 拿酒来。 姑爷，昨夜饮酒过度，我家夫人到现在还头重脚轻呢。 哎，不行，要喝，要喝。喝茶。 且慢，昨夜猜诗斗酒，今日对联斗茶，你们意下如何？ 哎，好，好，好。这猜联斗茶有何讲究啊？ 一人出上联，一人对下联，所对必须有茶。 哎，要是无茶呢？ 那输者高举双手，为赢者鞠躬奉茶。 哦，这个有趣。我先来，娘子听了。昨雨松风轻云， 茶烟浮月疏生。 好对子，有茶。 该我出对了。美酒千杯，难成知己。 清茶一盏，也能醉人。 也有茶，不相上下，难分胜负啊。 哎呀，你们对来对去的，茶都快凉了。 是啊。 该我了。花间客想相思路。 竹下闲餐，落雨惊。 无茶，娘子输了。 落雨是谁呀？ 茶僧啊。 那茶嘛？ 算数啊。 哎，算数，算数。 定了，定了。 我来，小天地大场合，让我一席。 张口就来，论辛酸谈人文，喝他几杯。 这心水成赋吗？ 唉，古人人文已相忘，松石辛酸终有怀呀。 人虽隐，心难隐呐。应在此时，月月圆满，小人所悲，作威作福。 你我轻舟10年，虽有限，又怎得一日之安心？ 哎，莫谈国事了，饮酒忘忧，喝茶去愁。姑爷，你方才所对，好像无茶呢？哦，甚舒，甚舒。啊，娘子，请喝茶。 唉，清茶一杯，也容下万古深怨。 唉，阳关三叠，正苍劲春落离愁。赵明诚收场，朕欲无收场者，总与清照无关。 怎说与你无关？清照。 燕居山野梨园情，唯有你我是知音。明诚我胸无大志早归隐，却永远相知一梦一份情。深山归隐岂无志，长夜煎熬月更深。眼见青山已将尽，光疏在水孤灯。孤灯下，影成双。红袖添温馨，今日落考古能解禁，说后世斑斓华夏越秀钟灵。他是我半生心血人，更有你一半苦心。 唉，清照，你有什么心事吗？ 我发愁呢。有一天，等我们都老了，这满堂尽是，书传何人呐？ 这…… 一夕容颜迟暮，春花渐凋零。光阴荏苒流水逝，栖霞叹伶仃。天边，满是西厢看伶仃。金德罗，你我一起好得你。你也算人，你也算人。胜过满堂生。姑爷，姑爷，姑爷，老夫人自建康转来接信。 哦。金兵大肆入侵，徽钦二帝被戮，皇室南迁，为娘随你兄长奔赴建康。 宋人王导，官人也是一路中心，特授凉州都统一职，放送建康，接旨上朝。 今朝我为时不远，再重返仕途了。 明诚，都是太平之时，尚可并举乡里，淡泊为怀。这次国难当头，身为男儿，焉能逍遥事外，无动于衷？ 可我又怎舍得这满堂的金石，还有尚未完成的金石录？ 彼此不仁，貌将严武，佛教之下，也有混乱。 这个道理我懂。可自从爹爹出事那天起，明诚我便暗中发誓，此生不再涉足官场。况我平生所好为金石，虽有忧国忧民之心志，却无拥兵抗敌之方。 今朝不救你，自成青云路，但愿你恪尽赤子情。 这赤子情嘛，今朝青州10年，你我朝夕相处，而今一旦分离，我又怎舍得今朝你呀？ 明诚，你远迎夫人，我又何曾舍得？只怕金兵南下，遍地狼烟，到那时，你我夫妻也只能垂泪相对，暗送遗恨。 今朝誓言，又令须眉惭愧。 明诚放心，君去后，我将金石自荐付君，倘有危难，今朝在，金石在。 今朝，如此，为父先辞去了。 明诚，且把你珍爱之物留在身边，寒夜寂寥，可饮酒暖身。 多谢娘子。硝烟滚滚城里扬。影踪渺，四处丧，失家人凄惶惶。锦绣河山前方，秋风瑟瑟，满目凄凉，满目凄凉。 夫人，夫人，千载人已是苦海一片了。 夫人放心啊，满堂金石还好运出来了，否则将成灰烬一堆呀。哎呀。 此去建康路漫漫，山长水长愁更怅，眼睁睁无人思念，悲戚戚生灵遭殃，雨蒙蒙愁郁起，触电不忘心迷茫。 夫人，触到了发子碎了。 发子碎了。 此一杯，贺你升任为建康知府。 唉，大宋江山危在旦夕，区区建康知府，无非滥竽充数也。 对酒当歌，人生几何？请，请。东篱把酒黄昏后，留暗香盈袖，莫道不消魂，帘卷西风，人比黄花瘦。莫道不消魂，怎能不销魂呐？今朝青州城已是金兵囊中之物，不知你安危如何，栖身何处？赵明诚啊，赵明诚，而今你却还在纳妾取笑。 梁兄，你姐夫有办喜事，你不为你那才女姐姐吃点醋吗？ 嗨，纳妾并非姐夫本意，实乃母命难违。不要说了，喝酒。请，请。 哎呀呀呀呀！好精致的西夏玉壶也。 启禀老爷，远方来客。 从何而来？ 淄博山城，山东青州。 莫非是清照来了？快快有请。 是。 明诚。 清照。 明诚。 清照。娘子，果然是人比黄花瘦呀。定然路途劳顿，饱经风霜。 哎呀，姐姐，想不到你我在此重逢了。 哎呀，少夫人呐，久闻才名，果然超凡脱俗。明诚兄真是喜上加喜，大小夫人齐相聚呀。 哦，夫妻久别重逢，定有满腹话语，我等是不是该告退了？ 清照，他是母亲生前遗愿，命我纳妾生子，谁有名分，尽乃出色。清照，明诚对你一往情深，苍天可鉴。料你不肯相信，我此刻也是百口莫辩。 明诚，归来堂景色，我为你送来了。 什么？娘子你把景色送来了？离乱途中性命堪忧，而娘子却能保全景色，苍天庇佑，清照。 只可惜，你钟爱的初唐白瓷碎了。 碎了。无妨，无妨，只要你安然无恙便好。 明诚，你纳妾取笑，我无言以对，当用则用。这辈子，我不求锦衣玉食，不求长相厮守，只盼我深爱的夫君，在此国难当头，顶天立地，活得像一个男人呐。金兵还乡势汹汹，出建康，我匆匆。三两生子孤，凭天去处。风送来一阵阵，我孤山中。山河破碎，千疮百孔。满朝衰退，却写悲歌。也只能随波漂流去，恨不得一鸟过江东。茫然见不见，清照影踪。 清照。 建康人早已是十室九空。你为何只知不见一脸愁容？莫等那烽火船内水尽山穷。清照啊，随我过江远遁去，觅一处安乐的世界，上京城，尽是青山。不老松。 清照，朝廷已知正义渡江，过了乌江，一路南下江西，便可远离烽火。清照，我们快走吧。 雨大了，都罢了。这就是大宋朝的文官武将吗？一个个慌不择路，一个个狼狈不堪。 清照。 敢问这位大人，可是宰相王朗？ 我可不是什么大人，又不认识什么王朗。 让我来告诉你，王朗乃东京名相，他心怀故国，志在复兴，他是断然不肯图一时之安逸，临阵脱逃的。 这，深国有旨吗？ 你。这位大人，可是大将刘坤？ 什么刘坤张坤，你认错人了。 西京国难之时，必有大将刘坤牵强不去，收复失地，最终沙场捐躯。这真是暖度衣冠上皇道，不来小婿千虑困。你大宋朝焉能不亡？焉能不亡啊！红布，滚开！啊！ 清照，清照。 你是谁？赵秉真，赵大人，堂堂建康知府，竟也弃城而去了。 清照，国事至此，覆水难收，连万岁爷都渡江而逃了。 你真令我失望。 啊，夫人，此处便是乌江霸王寺，不如进来稍歇片刻。 乌江霸王寺？ 哎，这是楚霸王自刎之地，当年一过乌江便可全身而退，可是他断然不肯过江啊。 不肯过江。羞愧满面，悔恨交加，没世中何去何从，岂曾去一念之差。男儿向红船倒塌，今只幸留下疮疤，污损了我，辜负了他。人对啥流水东去，残雪司马月雨泪先洒。泪先洒。 清照，明诚此番弃人而去，却都是为了你。我只想带着你，带着金石，重返青州归来堂。 归来堂已成灰烬。 那就隐姓埋名，浪迹天涯，乾坤之大，总有栖身之处。 明诚啊，明诚，事到如今你还一心避世，苟且偷安。 眼前江河日下，大宋风雨飘摇。我本一介书生，无奈投笔从戎，却是有心无力，又焉能挽狂澜于既倒？纵然死守城门，也无非做了他乡冤官，又怎舍得清照你从此孤苦无依，四处飘零？ 你一腔深情，我无奈鸣歌，只是志向不同。还君，求情分。 清照。 我心中的真男儿，已然不复存在。清照余生，但在八荒之中，守望昔日英雄。人道做神经，是一位鬼雄，至今是项羽不肯过江东。人道做神经，是一位鬼雄。人道做神经，是一位鬼雄。28年夫妻红脸相对，也就这么一回。我离开后，明诚待在反为健康，不料他船上年纪，一贫不起。而突如其来的不白之冤，却是晴天霹雳，泯尘他终于倒下了。 姐夫，大事不好了！建康城内议论纷纷，说什么婺州知府赵明诚私通金兵，还把市上的西夏女巫献媚金城，叛国通敌。 这西夏女巫早就已死，何来献媚金城？泯尘我临危受命，官至婺州，这一年来，恪尽职守，担水自重。我虽有书生之怯懦，却断然不会叛国通敌。都怪我当初弃城而去，留人画饼。如今这不白之冤，恐难洗雪了。我好累呀，清照。 清照。清照啊，我此去，正去三公秋千堂，谢子三公今日上。坐定前，才说菜蔬都上去，寒灯下，才与天时书中长。情托在何方？送去又问去几番，未能顶天立地救国伤。也不曾有见你锦衣玉食，这一步竟失落残篇断章。明诚，明诚，我不该劝你重返仕途，不该对你期望太高。你本不是为官之人，你为金石而生，本当为金石而死。而今，你身遭恶名，死不瞑目。明诚，是我害了你呀。姐姐，你说句话呀。少夫人呐，万望节哀珍重，从今后万事由我照应。明诚遭此不白之冤，我心难安呐。不知姐姐有何打算？我要面见圣上。圣上早就渡海南下，逃往浙东了。那我就一路追寻。就算追上圣上，又如何辨得冤情？我要为明诚辩冤。在下看来，此举无异于竹篮打水，圣上怎会信呢？姐姐，辩冤一事，当从长计议。皇帝，你就不要再劝了。明诚兄，能有如此发气，多饶我也。姐姐。我意已决。这。对不上了。唉，国在哪里？家在哪里？我又飘到了哪里？我是多么向往一个安泰祥和、风调雨顺的人间净土啊！天际云涛连晓雾，星河月转千帆浮，仿佛梦魂归地所，问天女阴晴问我，归何处？我抱罗帐结什么？雪丝满雨金城居，却万里风动尘去，风雪之蓬舟再去，山山去，山山去。大海茫茫，我心茫茫，决然一生，何去何从啊？明诚走了，我苟活世上还有什么生趣？可明诚志愿未歇，我有何面目见他？我别无选择，只有将金石录修订成册，让明诚遗作流传后世，才能告慰全家。这时，明诚生前好友张世周找到了我，他说要照顾我一辈子。我相信了他，嫁给了他。谁知我看错人了。忧患得失，何其多也。该用餐了。 我还不饿。 哎，娘子体弱，当好生滋补，这碗鸡汤，快趁热喝下。 这些天让你费心了。 哎，我们夫妻何须如此客套？ 待我写完这一段落，好吗？ 好好好。哎，我替娘子念嘛。哎，我来，我来。哎。箱中为何都是些书？娘子，那几只箱子也要打开吗？ 不用。 冒昧动问娘子，这几只箱也是书？ 尽是明诚生前考过进士的书目。 哦，除了书，就什么都不藏了？哦，我是说，明诚兄留下的金石玉器都到哪里去了？ 一路颠沛，失散殆尽。 晦气，我连西夏玉壶都没有留住。 西夏玉壶？ 啊，当初我在明诚兄府上顺手拎走了一只西夏玉壶。 那西夏玉壶是你偷的？ 哎，不是偷，是礼。明诚兄酷爱金石，收藏颇丰，去年也曾为明诚兄代管金石。 那西夏玉壶现在何处？ 那是逃难之中，遇到金兵，无计脱身，无奈献出玉壶。 明诚不白之冤，当可洗清了。 哼，你恨什么？赵明诚私通金兵，早有定论。 你， 哎呀，娘子，哎呀，娘子，你总不会去告我吧？啊？ 我要告你。 哼，依照大宋刑统，欺告诬陷获罪，杀头两年。 我杀两年，就是死罪，我也要告你。 娘子，鸡汤快凉了，还是喝吧。哼！欺告诬陷获罪，杀头两年，两年，两年。 以伤愈之晚节，配长愧之下才。娘子请喝茶。 夫君，我已为你的金石录完成后续。 如此多谢娘子。 唉，只可惜你珍爱的金石古器，离乱途中，荡然无存。 无妨，无妨，娘子，你便是我一生最好的金石。 姐姐，姐姐，姐姐。肌肤之怨已然昭雪。 啊。 而那个狼心狗肺的张汝舟已发配滨州。姐姐，我今天来此，是来接你出狱的。 出狱？ 有一位贵人，也是我们家的远房亲戚，欲请你出狱后，在他府中颐养天年。 是何人呢？ 当朝宰相秦桧。 是那个祸国殃民的秦桧？ 这， 不去。 姐姐出言当谨慎啊。 我有什么可怕的？无非再坐几年大牢罢了。 姐姐，你是太过清高了。 我习惯了。 姐姐，人在河边站，哪能不湿鞋哟？ 莲儿张水香，转眼而不说。你也喜欢荡秋千吗？ 是啊，我小时候啊，也喜欢荡秋千，飘来荡去，像在云雾里行走一般。小姑娘，你几岁了？ 3岁。 读过书吗？ 没有。 那我来教你好不好啊？ 不好。 为什么呀？ 娘说了，才藻非女子事也。娘还说了，有一个叫李清照的女人，读了一辈子书，到头来还是连个家都没有。 哦。 连个家都没有。 我是连个家都没有。可是，我有的，你们有吗？我有的，你们有吗？我有的，你们有吗？一串串，凄凄凄凄。乍暖还寒时候，最难将息，三杯两盏淡酒，怎的怎的它乱来风景，乱来风景。